भारत दुनिया का सबसे गतिशील और प्रभावशाली लोकतंत्र है और इसकी शुरुआत होती है यहाँ होने वाले चुनावों के दौरान एक एक वोट से। यहाँ पर कुछ ऐसी जगहें हैं जहाँ पर पहुँच पाना काफ़ी मुश्किल है, ना ही कोई सवारी है ना ही कोई रास्ता। इसके बावजूद भी वहाँ के मतदाता अपने मतों का प्रयोग करते हैं और इसकी पूरी मुकम्मल व्यवस्था करता है निर्वाचन आयोग। বিশ্বের সর্ববৃহৎ গণতন্ত্র ভারতের প্রত্যেকটি নাগরিক প্রতি ৫ বছরে তার ভোট দিয়ে শুধুমাত্র তার পছন্দের সরকারকেই নির্বাচন করে না, বরং এর মধ্যে দিয়ে গণতন্ত্রের প্রতি তার বিশ্বাসও বছরের পর বছর বেড়ে চলেছে। গণতন্ত্রের এই প্রক্রিয়ায় ভারতের আস্থা এতটাই প্রবল যে নির্বাচনের পর যখনই এখানে রাজনৈতিক ক্ষমতার হস্তান্তর সম্পন্ন হয়েছে, শান্তিপূর্ণভাবে নির্ধারিত হয়েছে সেই প্রক্রিয়া। ক্ষমতাসীন দল হোক বা বিরোধী দল, তারা সকলেই জনগণের বিরূপ নির্বাচনী সিদ্ধান্ত মেনে নেয়। ভারতের কল্যাণ ও প্রতিরক্ষামূলক দায়বদ্ধতা তাদের নীতিতে প্রতিফলিত হয়। সমস্ত সরকার এই নীতিগুলির অনুসরণ করে। গত 17টি নির্বাচনের মধ্যে দিয়ে আমাদের গণতন্ত্র ক্রমাগত পরিপক্ক হয়ে চলেছে এবং গণতন্ত্রের সবচেয়ে বড় উৎসবে নাগরিকদের অংশগ্রহণ বাড়তে থেকেছে। ডুগং ক্রিক আন্দামান ও নিকোবরের একটি ছোট দ্বীপ। এই দ্বীপটি দক্ষিণ আন্দামান জেলার লিটল আন্দামান তহসিলে অবস্থিত। এই দ্বীপে মোট 23টি পরিবার বাস করে। ডুগং ক্রিকের জনসংখ্যা মাত্র 109, যার মধ্যে 59 জন পুরুষ এবং 50 জন মহিলা রয়েছেন। এখানে মোট ভোটার সংখ্যা 68 জন। দেশের কোনো ভোটার যেন তার ভোটাধিকার থেকে বঞ্চিত না হয়, সেজন্য নির্বাচন কমিশন সর্বদা সচেষ্ট থাকেন। এই জন্য নির্বাচন কমিশন দেশের প্রান্তিক ভোটারদের ভোট দেওয়ার ব্যবস্থা করে থাকে, যাতে দেশের প্রত্যেক ভোটার গর্বের সাথে বলতে পারেন যে তাদের দেওয়া ভোটের প্রভাবে দিন দিন দেশের গণতন্ত্র শক্তিশালী হচ্ছে এবং দেশ অগ্রগতি করছে। দেশে এমন অনেক দুর্গম ও দুরূহ এলাকা রয়েছে যেখানে পৌঁছে মানুষকে ভোট দেওয়ার বিষয়ে সচেতন করা, ভোট দিতে উৎসাহিত করা এবং সেখানে ভোট দেওয়ার জন্য পোলিং বুথের ব্যবস্থা করা একটি অত্যন্ত কঠিন কাজ। কিন্তু নির্বাচন কমিশনের প্রচেষ্টায় এসব প্রতিকূলতা দূর হয়েছে এবং এই সব স্থানে ভোটাররা বিনা বাধায় ভোট দিতে পেরেছেন। इसमें जो अंडमान प्रशासन के जो सबसे सीनियर है, मुख्य सचिव है जो यहाँ के, और यहाँ के जो सीनियर ऑफिसर्स हैं, तो वो सारे लोग यहाँ आए थे। यहाँ पर अंडमान में अंडमान आदिम जनजाति विकास समिति है, तो उनके कार्यकर्ता परमानेंट यहाँ रहते। यहाँ स्कूल भी है, यहाँ एक मेडिकल सेंटर भी है। इसके अलावा आदिम जनजाति विकास समिति वो लोग रहते हैं, तो वो इनके साथ काम करते हैं। कई लोग तो ऐसे जो उनकी भाषा भी जानते हैं, तो उनके साथ कम्युनिकेट करते हैं। तो इस तरह से कई सालों से एक ट्रस्ट बिल्ड किया है। उसके बाद उनका इलेक्टोरल रोल है एपिक कार्ड बनाना, उनके फ़ोटो लेना, और फिर जो है उनको मोटिवेट करना कि आप लोग आइए, उनको समझाना। तो हमें बड़ी दिक्कत आती है कि बहुत ही भोले लोग होते हैं, तो उनको कॉन्स्टेंटली मोटिवेट करते हैं। उनके जो मुखिया होते हैं, जो समझदार आदमी है, जैसे 3-4 हैं, तो हमने उनके थ्रू हम उन तक पहुँचे, उनको समझाया पहले चीज़ें, फिर उन्होंने अपनी लैंग्वेज में उनको चीज़ें बताई। तो इस तरह से काफ़ी लंबा प्रोसेस था। देश में चुनावों और मतदानों की कई तस्वीरें आपने देखी होगी। आज हम संसद टेलीविज़न के जरिए कुछ तस्वीरें आपके साथ साझा कर रहे हैं, जो आपको एक विश्वास से भर देगा कि देश के अंतिम पायदान पर बैठा व्यक्ति भी अपने मतों का प्रयोग कर रहा है।
जी हाँ, हम बात कर रहे हैं देश के यूनिक पोलिंग स्टेशन में से एक दुगोंग क्रीक की। वहाँ जाने का जरिया जो है समंदर है। समंदरों के लहरों को पार करते हुए लोग वहाँ पहुँचते हैं, पूरी व्यवस्था करते हैं, पूरी रात वहाँ रुकते हैं ताकि और सुबह में जब पोलिंग बूथ स्टार्ट होती है तो एक एक आदिवासी वहाँ आकर अपना वोट का प्रयोग करते हैं और गर्व से कहते हैं कि हम इस महापर्व के हिस्सेदार हैं। প্রথম ধাপ ভোট কেন্দ্র ডুগং ক্রিক। ভোটের তারিখ 19 এপ্রিল, তারিখ 17 এপ্রিল। ডুগং ক্রিকের পোলিং কর্মীরা জাহাজের মাধ্যমে পোর্ট ব্লেয়ার থেকে লিটল আন্দামানের উদ্দেশ্যে রওনা হন। 8 ঘন্টার যাত্রা শেষ করে পোলিং দল লিটল আন্দামানে পৌঁছয়। এরপর জেটিতে করে দলটি লিটল আন্দামানের এই ভোট কেন্দ্রে পৌঁছয়। 18 এপ্রিল পোলিং দলের সদস্যরা ইভিএম, ভিভিপ্যাট মেশিন সহ নির্বাচন সংক্রান্ত সমস্ত সরঞ্জাম নিরাপদে গুছিয়ে নিরাপত্তা কর্মীদের সাথে লিটল আন্দামান থেকে ডুগং ক্রিকের দিকে রওনা দেয়। পঁয়তাল্লিশ মিনিটের বাস যাত্রা শেষ করে দলটি একটি ছোট্ট নৌকোর কাছে পৌঁছয়। সবাই জোয়ার আসবার অপেক্ষা করে। জোয়ার শুরু হওয়ার সাথে সাথেই ভিভিপ্যাট এবং ইভিএম মেশিনকে নিরাপদে একটি ছোট নৌকোয় স্থানান্তর করা হয় এবং এই প্রক্রিয়ায় জড়িত ইঞ্জিনিয়ার এবং সংশ্লিষ্ট ব্যক্তিরা দুটি নৌকোয় ডুগং ক্রিক ভোট কেন্দ্রের উদ্দেশ্যে যাত্রা শুরু করে। বিশ্বাস করুন, এই যাত্রার অভিজ্ঞতা কোনো রোমাঞ্চের চেয়ে কম নয়। এই খাঁড়িটি ছোট ছোট পথ এবং কাঁটাযুক্ত গাছের মধ্যে দিয়ে প্রবাহিত হয়ে সমুদ্রের সাথে মিলিত হয়েছে। বঙ্গোপসাগরে সাগরের ঢেউ পেরিয়ে উভয় নৌকাই ভোট কর্মীদের বহন করে নির্দিষ্ট গন্তব্যে এগিয়ে চলেছিল। মনে হচ্ছিল সাগরের ঢেউও যেন গণতন্ত্রের এই মহান উৎসবের সাক্ষী হয়ে থাকতে চায়। প্রায় 1 ঘন্টা 30 মিনিটের যাত্রা শেষ করে পুরো দল ডুগং জেটিতে পৌঁছয়। এখান থেকে নির্বাচন সংক্রান্ত যাবতীয় সরঞ্জাম নিয়ে ডুগং ক্রিকের এই নির্বাচনী কেন্দ্রে পৌঁছেছে পোলিং দল। डुगोंग क्रीक जो है वहाँ पर ओंगी ट्राइब रहती है, तो वन ऑफ द अनटच ट्राइब है, जो अंडमान की नेटिव ट्राइब है, हज़ारों सालों से यहाँ रह रही है। तो अब हमने जो अंडमान प्रशासन ने उनको लोकतंत्र में हिस्सेदार बनाया, तो वहाँ तक हम पहुँचे। तो उनका पहुँचने का जो रास्ता है वो बहुत ही दुर्गम रास्ता है। अभी यहाँ से हम देख सकते हैं कि ये जो पीछे एरिया है, इधर से होके हमें समुद्र के अंदर क्रीक होता है, उससे उसके थ्रू जाना होता है। तो हम टाइड पे डिपेंड रहते हैं। बड़ी बोट है वो वहाँ जा नहीं सकती, तो छोटी बोट होती है जो फिशरमैन्स की बोट होती है, डींगी बोलते हैं जिसको लोकल लैंग्वेज में। तो वो डींगी लेके और उसके थ्रू हम जाते हैं वहाँ पे। और वहाँ पे जो है कि बड़ी दिक्कत ये आती है कि बहुत रिमोट है,
तो कम्युनिकेशन फैसिलिटीज़ नहीं है। वहाँ VHF के थ्रू हम उनसे बात कर सकते हैं अगर कोई इमरजेंसी हो तो, और वहाँ नाइट में जैसे आना हो तो बड़ी चैलेंजिंग होती है। यूनिक इसीलिए है क्योंकि जो यहाँ पे ट्रैवल करने का एक ही सोर्स है, सी से ही आना पड़ता है, और नॉर्मली ये टाइड के ऊपर भी डिपेंड करता है। जैसा आते वक्त आप लोगों ने देखा होगा कि लो टाइड के वक्त हम लोग डिंगी में यहाँ पर आ नहीं पाते या इस एरिया के अंदर घुस नहीं सकते, और यहाँ पे रोड वगैरह कुछ नहीं है, तो इसीलिए ये थोड़ा यूनिक ही है और काफ़ी डिस्टेंस में है। हमें डिंगी से अराउंड 1.5 आवर्स लग जाता है, वो डिंगी की स्पीड के ऊपर भी डिपेंड करता है। तो आप एक 1 आवर 15 मिनट्स तो लगता ही है वीकेपुर से यहाँ पहुँचने में। এত কঠিন পথ পেরোনোর পর পুরো দল ক্লান্ত হয়ে পড়েছিল, কিন্তু তা সত্ত্বেও খাবারের ব্যবস্থা করাও তো প্রয়োজন। বোটিং দলের সকল সদস্যরা রাতের খাবারের প্রস্তুতি শুরু করেন এবং 33 জনের জন্য নিজেরাই রাতের খাবার প্রস্তুত করে নেন। খাওয়ার পর দল কয়েক ঘন্টা বিশ্রাম নেয়। रहने के लिए हालांकि हमने गेस्ट हाउस बनाया, लेकिन जैसे पोलिंग पार्टी काफ़ी बड़ी थी तो उन लोगों को भी थोड़ी प्रॉब्लम्स होती है। फिर वहाँ खाने के लिए चीज़ें हैं तो राशन यहाँ से लेके जाना पड़ता है, क्योंकि वहाँ तो वो लोग हैं, उनकी जो लाइफस्टाइल अभी भी वही शिकार करना और खाना। तो लोगों के लिए ये पोलिंग पार्टी के लिए स्पेशली ये चैलेंजिंग था कि वहाँ ड्राई राशन हम लेके गए, सारा सामान मेडिकल किट लेके गए कि अगर कोई ज़रूरत पड़ जाए तो इन केस ऑफ इमरजेंसी। हालांकि प्रशासन ने हेली और सारी चीज़ें स्टैंड बाई पे रखी थी, लेकिन फिर भी उन तक पहुँचना, फिर वापसी रिटर्न आना, तो वो भी टाइड पे डिपेंड करता है। 19 एप्रिल भोर 5:30। এপ্রিল ছিল আন্দামান ও নিকোবর দ্বীপপুঞ্জে গণতন্ত্রের মহান উৎসবের দিন। ইভিএম এবং ভিভিপ্যাট পরীক্ষার জন্য নির্বাচন কমিশনের নির্দেশিকা অনুসরণ করে পোলিং দলের সদস্যরা মক পোলিং শুরু করে। ভোট গ্রহণ কর্মীরা এবং ইঞ্জিনিয়াররা সম্পূর্ণ সন্তুষ্ট হওয়ার পরে তারা এই খবর রাজ্য নির্বাচন কমিশনকে জানায়। সকাল 7টা। গণতন্ত্রের এই মহান উৎসবের জন্য টুগং ক্রিকের ভোট কেন্দ্র সম্পূর্ণভাবে প্রস্তুত। এটি নির্বাচন কমিশনের প্রচেষ্টারই ফল যে সকাল থেকেই এখানে বসবাসরত অঙ্গি সম্প্রদায়ের মানুষ ভোট দানের উদ্দেশ্যে আসতে শুরু করেন।
সন্ধে 6টা পর্যন্ত মোট 68 জন ভোটারের মধ্যে 63 জন তাদের ভোটাধিকার প্রয়োগ করেন। प्रशासन ने पूरा इसको प्लान किया, बहुत बार हम लोग जाके आए और वन ऑफ द रिमार्केबल थिंग इज़ दैट 91% वोटिंग रही उनकी। तो ये एक जो हम मेनलैंड या जो हम जो अदर सिटीजन हैं उनके लिए भी एक लेसन है कि उन्होंने कितना उत्साह और जोश से लोकतंत्र में पूरी भागीदारी निभाई। तो ये सबके लिए एक सीखने योग्य बात है। ये हमारे लिए तो एक सेटिस्फैक्ट्री लेवल ही है पोलिंग, यही कह सकते हैं, क्योंकि देखा जाए तो यहाँ पे 100% पोलिंग ही हो जाती, लेकिन कुछ लोग जैसा उनका कुछ मेडिकल इशू है, कुछ जिसकी वजह से आउट ऑफ स्टेशन है। तो ये हमारे लिए तो काफ़ी अच्छा है कि जैसे अबव 90% यहाँ पे वोटिंग हो चुकी है, तो काफ़ी हमें मतलब वी आर सेटिस्फाइड। সন্ধে 6টার পর শুরু হয় ইভিএম ও ভিভিপ্যাট সুরক্ষিত করার প্রক্রিয়া। পোলিং কর্মী সহ পুরো দল সন্ধ্যা 7টায় ডুগং ক্রিকের জেটিতে পৌঁছয়। তারপরে দুটি নৌকোয় প্রায় 1 ঘন্টা সফরের পরে পুরো দলটি লিটল আন্দামানের সেই গ্রামে পৌঁছয় যেখানে বাস এবং নিরাপত্তা কর্মীরা ইতিমধ্যেই দলের জন্য অপেক্ষা করছিল। এখান থেকে পোলিং দল বাসে করে লিটল আন্দামানে পৌঁছয় এবং পোলিং দল কড়া নিরাপত্তার মধ্যে দিয়ে ইভিএম এবং ভিভিপ্যাট জমা দেয়। জাহাজটি 20 এপ্রিল সকাল 10টায় লিটল আন্দামানের জেটিতে দলের জন্য অপেক্ষা করছিল। সংগৃহীত সমস্ত ইভিএম এবং ভিভিপ্যাট এই জাহাজে রাখা হয়। এখান থেকে 6 ঘন্টার যাত্রার পর জাহাজটি পোর্ট ব্লেয়ারের জেটিতে পৌঁছয়।
এরপর আন্দামানে অবস্থিত স্ট্রং রুমে নিরাপদে ইভিএম জমা করা হয়। এভাবেই দেশের এক অনন্য ভোট কেন্দ্র আন্দামান ও নিকোবরের অন্তর্ভুক্ত ডুগং ক্রিকে বসবাসরত ওঙ্গি সম্প্রদায়ের মানুষের গণতান্ত্রিক অধিকারকে শক্তিশালী করার একটি বড় কাজ সফলভাবে সম্পন্ন হয়েছে। এই সাফল্য নির্বাচন কমিশনের দায়বদ্ধতাকে প্রতিফলিত করে, যাতে দেশের একজন ভোটারও তার ভোটাধিকার থেকে বঞ্চিত না হয়, এবং এর সবচেয়ে বড় প্রমাণ ডুগং ক্রিকে 91% ভোটের হার। আসুন নির্বাচনের এই উৎসব দেখতে আসুন, গণতন্ত্রের বিকশিত এই ভূমি দেখতে আসুন। আপনি আমার পিছনে যে ভোট কেন্দ্রটি দেখছেন তা দেশের কয়েকটি অনন্য ভোট কেন্দ্রের মধ্যে একটি, যা আমাদের কাছে ডুগং ক্রিক নামে পরিচিত। এখানে 68 জন ভোটার রয়েছেন, যার মধ্যে 63 জন ভোটার তাদের ভোট দিয়েছেন। मेरे पीछे जो ये मतदान केंद्र देख रहे हैं आप, ये देश के उन चुनिंदा यूनिक मतदान केंद्रों में से एक है, जिसे हम डुगोंग क्रीक के नाम से जानते हैं। यहाँ पर कुल 68 मतदाता हैं, जिसमें से 63 मतदाताओं ने अपने मताधिकार का प्रयोग किया है।